อากาศดีเนาะ ไม่ตกแล้วยังไม่แดด ยังไม่ขาย เบิดละมั้งฝนหั่น ก็ได้ขายนะ เบิดแล้วละฝน ยังอยู่บ่ คันเบิดก็บ่ได้กินข้าว นะ มันสิแก่แล้วก็มีมันบ่เข้า ข้าวสุกแล้ว เออ มันสุกแล้ว คันมันแดดสองสามมื้อจะเกี่ยวแล้ว ครับ ทักทายเช้ามื้อนี้ พามาเลาะตลาดบ้านสองคอนเนาะมื้อนี้ ช่วงนี้ก็ 6 โมงกว่าๆ แล้วเนาะ พ่อค้าแม่ค้าเพิ่นก็บางคนก็ลงของแล้วเนาะ บางคนก็ยังบ่ได้แล้วอยู่เนาะ ลุงไปให้ยังอันเนี่ย 8 คูณ 16 น่ะ กระสอบหนังเข็มนี่ หนังเข็ม มัดจักบาทล่ะฮะ 80 มัดละ 80 บาทเนาะ หนังเข็มเพิ่น ไปทุกตลาดคือกันบ่ ฮะ ไปทุกตลาดคือกันบ่ มาหาเฮ็ดเอง โอ้ เฮ็ดเองบ่นี่ โอ้ เพิ่นเฮ็ดเองเนาะนี่ หนังเข็มเนาะ ค่ะนี่ครับ สวัสดีครับ เพิ่นก็ไปทุกตลาดคือกันเนาะนี่ แม่นค่ะ ขาย อาชีพเพิ่นเนาะ หากินนำตลาด เออ หากินนำตลาดหน่อยเนาะ ค่ะ เพิ่นขายทุกอย่างคือกันเนาะ ส่งถึงที่ อันนี้กล้วยจั๊บนี่เนาะ กล้วยปิ้งก็มีเนาะ จ้า มักใหม่หรือมักบ่ใหม่ เออ มักใหม่หรือมักบ่ใหม่นะ ถามได้เด้อจ้า เออ ชอบแบบไหน ชอบแบบไหนถามได้เด้อจ้า โอ้ พอดีเลยนี่ ค่ะ พอดีกินสุกก็ได้ มาปิ้งก็แซ่บ โอ้ หวานๆ หน่อยๆ เนาะ พอดี ก็สิเฮ็ดน้ำจิ้มมันมาอยู่ อันคนก็เป็นเบาหวานหลายก็เลยบ่อยากเฮ็ด แต่กล้วยก็หวานอยู่แล้ว โอ้ ก็เฮ็ดน้ำจิ้มมันก็คนเป็นเบาหวานเนาะ แม่น เออ มันสิว่าเพิ่มน้ำตาล แม่ค้าเพิ่นคิดเลยว่าแม่นหมอเลยแล้วนี่ จ้า กินนำเพิ่นนี่ รักสุขภาพ รักสุขภาพ เพื่อสุขภาพ กล้วยปิ้งโบราณนะจ้า กล้วยสุกก็มี ขายเป็นหวีก็มีเนาะ แม่นค่ะ พวงมาลัยก็ขาย ขายทุกอย่าง เออ ขายทุกอย่าง ก็เพิ่นนี่ แนวนี้ใส่หวาย เออ หวายสานหวายหยังเพิ่นก็เฮ็ดมาขายเนาะนี่เนาะ ได้เบิดทุกอย่าง เออ ได้เบิดทุกอย่างเนาะ ตรงนี้เพิ่นก็ขายกับข้าวถุงเนาะนี่ โอ้ มื้อนี้เพิ่นมีอ่อมหอยนี่เนาะ อ่อมหอย อ่อมหมากหอย เออ อ่อมหมากหอยเลยเนาะ ลาบไก่ ก้อยหมู มีหลายอย่างเนาะ มีทุกอย่าง ประเภทอาหารอีสานนี่เกือบครบเลยเนาะ แกงหน่อไม้ก็มี เออเนาะ ลาบใหม่ๆ สดๆ เลย นี่ล่ะ มาเด้อ มาเด้อ ป่นปลาก็มีเด้อ